of 2 minutes with 1 extra round. In the blue corner, Piccolo 呂佩儀，我哋用熱烈嘅掌聲歡迎南方選手出場，掌聲有請。And in the red corner, Jerry Anosa， 熱烈嘅掌聲歡迎紅方選手。Woo! To the red corner, athlete。唔知兩位可以為我哋帶嚟一場。Kickboxing rules 2 minutes 2 round. Only punch and kick. Okay? Head back. Back to the corner. Judge! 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 Hammer! 1-1. Fight! Round 1. 第一回合。咁一嚟有火拼係完全唔需要一個試探距離啊！一嚟又左下拳跟低手踢，大家都冇一個褪後嘅諗法 ，keep 住都係飲住上前 ，keep 住都係不停進攻，未有一個防守喺度啊！睇下邊個攻勢更加凌厲咯喎！再 keep 住大家都一個左下拳跟一腳，左下拳跟一腳。咁咧見到南方想 keep 住勇向前喎，咁我哋喺呢個擂台上比賽啦，呢個主動性咧都係會計分嘅喎。一個跣腳，衝出去就一個左入直拳嘅南方，咁啊紅方都好想不停做一個反擊啦，但係未有效去逼翻走南方啊！咁你見到南方選手成個好似機械人咁啊，挑住得飛上前啊，好似唔識攰咁啊！挑住得逼上前，將紅方選手逼咗埋成角啊！一拍開都好打，跟一腳，去！再慢慢逼上前，再左一拳，跟手踢。再逼上前，將紅方逼咗埋成角。咁不停咁逼緊上前喎，咁啊令個紅方選手不停褪緊後啊。咁啊南方選手不停逼上前喎，令個紅方選手褪後咧就唔能夠好好發揮到力量啊。咁最後10秒，10 seconds， 左右勾拳。好 ，end of round 1，第一回合。咁啊一嚟嘅左一拳啦已經。咁啊南方選手今晚佢上一回合嘅戰術咧就不停都湧住上前啦，完全都唔俾紅方有一個唞氣嘅機會。咁啊好明顯見到紅方選手都有少少亂咗陣腳啊，咁啊基本都係打住陣褪啦。咁啊未能夠好好咁將自己力量發揮到出嚟。咁啊不停都一個左一拳跟低手腳，多次命中啊！一個左一拳後手直拳命中。咁啊紅方偏到都褪緊後喎，未有一個有效嘅擊中啊都係。再叫佢逼上前，左一拳，包上前，左一拳。睇下招式上面會唔會有啲唔同啦？咁啊見到紅方選手嘅步伐會好強勢啦，每次打嘅時候咧都會上咗一個 side step， 咁啊令到南方選手冇咁容易捉到自己啊！但係相反南方選手不停都逼住紅方去走啊，咁啊紅方要不停去做一個步伐嘅移動咧，消耗體力係會多好多噶。呢個左入拳加後擊，低手拳加後擊，咁啊張常睇下南方選手磨氣喎，睇下佢有冇變翻佢節奏啊！喂，左入拳20 seconds， 仲有30秒。佢不停嘅湧上水，左入拳，跟低手踢，再跟手踢，10秒10 seconds。左入拳，End of round 2， 第二回合結束。係一場好激烈嘅比賽啊！可以見到雙方嘅進攻動作都係十
氣場咧練到就要有少。Here's the result. Judge 1, red corner 19, blue corner 20. Judge 2, red corner 18, blue corner 20. Judge 3, red corner 18, blue corner 20. So the winner is blue corner. Congratulations. 是個冠軍拉長，再次恭喜南方嘅獲勝者。恭喜晒南方選手 ，Congratulations to the blue corner。